ำว่าทุกข์กับคำว่ายากจนนี่ก็คนละอย่างอยู่เด้ คำว่าทุกข์นี่ ทุกข์เพราะว่าความอยากได้ อยากดี อยากมี อยากเป็น ทุกข์เพราะว่าบ่พอ เศรษฐีร้อยล้าน พันล้าน แสนล้าน ก็ทุกข์คือกัน ทุกข์กว่าเฮาอีก เฮานี่บ่มีหยังเลย เฮาสิเอาหยังมาทุกข์ นั่นแหละ ทุกข์นี่คือความคับแค้นใจ บ่พอใจ หาความพอบ่ได้ กังวลใจ เร่าร้อนใจ สารพัดแต่สิคิดหา อันนั้นแหละทุกข์ บ่แม่นเด้ว่าคนนั้นยากจน คนบ่มีอิหยังก็ซ่าง กะซั้นพระเพิ่นบ่มีอิหยังเลย เพิ่นสิเอา เพิ่นก็สิทุกข์ตั๊วซั้น พระเพิ่นต้องสละตัวเองออกมาแล้ว บ่เอาหยังอีก เพราะว่าเพิ่นบ่มีเงิน เพิ่นบ่มีที่ดินหลาย เพิ่นบ่มีรถ เพิ่นบ่มีกิจการ นั่นแหละจึงบอกว่า คำว่าทุกข์กับคำว่ายากจนมันคนละอย่างกัน แยกให้มันเป็น บ่มีหยัง พวกเฮาหากินซ่ำตาย รวยมันก็รวยไปตายนั่นแหละ แต่ว่าน่าเสียดาย ถ้าเขาบ่มีธรรมะ บ่มีคุณธรรม บ่มีศีลธรรม คุณธรรมแล้ว ความรวยของเขาฆ่าเขาเอง เขาเอาความรวย เขาเอาเงิน เขาเอาอำนาจ ยศถาบรรดาศักดิ์ไปบังคับข่มเหงผู้อื่น ให้กระทำตามใจเจ้าของเอง การบังคับขืนใจ การบังคับข่มเหงใจคนนี่นะ นั่นแหละบาปนักๆ คนเฮามันอาฆาตซึ่งกันและกันได้ คนเฮามันผูกอาฆาตได้ มันแก้แค้นกันได้ เพราะคนมันเสมอกันอยู่เด้ คนจนๆ ฆ่ามหาเศรษฐีได้เด้ บ่แม่นธรรมดา มันฆ่าได้คือเก่าเด้ นั่นแหละ จึงว่า พวกคนรวยๆ นั่นน่ะ เขาบ่ได้เอาทรัพย์สมบัติมาช่วยผู้อื่นเลยนี่ เขาจึงว่าเป็นคนที่ทั้งยากจนทั้งทุกข์ทนที่สุด คนรวยที่บ่มีคุณธรรมศีลธรรม บ่มีน้ำใจ บ่ให้ทานนะ บ่มีเมตตากรุณามุทิตาอุเบกขานี่ เรียกว่าเป็นคนที่ทั้งยากจนทั้งทุกข์ทนที่สุดพร้อม ยากจนตั๊วมันหาบ่พอเป็นไหม ทุกข์ทนตั๊ว เพราะแต่ละมื้อแต่ละเว็นมันคิดหาสิเอากำไร คิดหาสิเอาคนอื่นมาอยู่ใต้อำนาจของตนเอง นี่แหละจึงบอกว่าทั้งยากจนทั้งทุกข์ทน นั่นแหละจั่งว่ามัน เขาบ่ต้องไปงึดดอก คนรวยๆ นั่นน่ะ มันสิรวยส่ำใด ก็รวยไปป่วยไปตายนั่นแหละ